హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక ఓల్డ్ గోల్డ్ డీజే సాంగ్ మీద ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్. ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది, అందరికీ ఖచ్చితంగా నచ్చుతుంది. సో వీడియో ఎక్సలెంట్ ఉంది. వీడియో కంపల్సరీ నచ్చుతుంది. లైక్ చేయండి ఫ్రెండ్స్, లైక్ చేయడం మర్చిపోకండి. అండ్ కామెంట్ చేయండి వీడియో గురించి, నైస్ అన్న గుడ్ అన్న ఏదో ఒకటి. అండ్ మన ఛానల్ని కొత్త వాళ్ళు చూస్తుంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మర్చిపోకండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో వీడియో చూస్తే ఖచ్చితంగా లైక్ కొడతారు అని అనుకుంటున్నా. సో సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్, నాకైతే నచ్చింది. సో మీకు కూడా ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. నచ్చాలి ఫ్రెండ్స్. సో నచ్చకపోతే నెక్స్ట్ టైం ఇంకా బెటర్గా చేయడానికి ట్రై చేస్తా. సో తప్పకుండా వీడియోని లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. దానికోసం 5 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి దాకా ఒకటే ప్రాసెస్, ఇలా కంటిన్యూగా ఎండ్ దాకా ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఫ్రెండ్స్, మొత్తం కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో 1 2 3 4 5 6 మొత్తం 6 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడటానికి ప్రయత్నించండి. సో స్కిప్ చేస్తే అర్థం కాదు. సో ఒక్కొక్కటి క్లియర్గా చెప్తా ఫ్రెండ్స్, చివరి దాకా మాత్రం చూడండి. సో ముందుగా ఏం చేద్దామంటే లాస్ట్ ఫోటో ఉందిగా, లాస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి లాస్ట్లో ఇక్కడ డబల్ బీట్ మార్క్ ఉంటుంది. 19 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఆ ఫోటోని పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్ ఇలా వచ్చేస్తుంది. ఇంకో ఫోటో, లాస్ట్ ఫోటో పేస్ట్. ఈ ఫోటోని కూడా పేస్ట్ చేసుకోవాలి. సో ఇప్పుడు దీనికి మళ్ళీ ఫోటో మీద టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి కింద ఆర్ట్ ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ బ్లింక్ అని సెర్చ్ చేయండి. సో బ్లింక్ వచ్చేస్తుంది. సో దీన్ని మొత్తం పెంచుకోండి. సో మొత్తం పెంచేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ 5వ ఫోటో. సో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. దీన్ని కూడా పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫోటో ఈ ఎఫెక్ట్ ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో 8 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సేమ్ పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్. సో సింపుల్ ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఈ ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోండి. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ నుంచి యాడ్ చేసుకుందాం. సో ఫస్ట్ ఫోటో కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఫస్ట్ ఫోటోకి పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫోటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో కింద నుంచి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 3 ఫోటోస్ వదిలేసి సేమ్ ప్రాసెస్ పేస్ట్. ఇలాగే చివరి వరకు 3 ఫోటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే చివరి వరకు యాడ్ చేసుకోండి. సో 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్గా ఈ ఫోటో వరకు యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్.
సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని పేస్ట్ చేసుకోండి. సెకండ్ ఫోటో పేస్ట్ చేసి మళ్ళీ 3 ఫొటోస్ వదిలేసేయాలి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సేమ్ ప్రాసెస్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్గా ఈ ఫోటో వరకు ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ 1 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి. చిన్న సైజ్ ఫోటో ఉంటుంది మధ్యలో, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ సేమ్ ప్రాసెస్, 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. చిన్న సైజ్ ఫోటో ఉంటుంది, దాన్ని మాత్రమే యాడ్ చేసుకోండి ఇలా. సో 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఈ ఫోటో లాస్ట్ 18 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 4వ ఫోటో, ఈ ఫోటో లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. 1 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్. సో మళ్ళీ 1 2 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సేమ్ ప్రాసెస్, 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్. సో కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్ లాస్ట్ వరకు ఇలాగే కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. సో ఇలా సింపుల్ ప్రాసెస్ ఉంటుంది. సో ఈ ఫోటో వరకు ఇలాగే కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. సో లాస్ట్గా ఈ ఫోటో ఉంటుంది. ఈ ఫోటో 19 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.